హాయ్ ఫ్రెండ్స్, ఈరోజు మనము మటన్ బ్లడ్తో పెప్పర్ ఫ్రై ఎలా చేయాలో చూద్దాం. ఫస్ట్ ఒక పాత్ర తీసుకొని దాంట్లో ఇలా నీళ్లు పోయాలి. దాంట్లో వరి పూసలు ఇలా పెట్టాలి. మేము ఎట్లయితే పెడుతున్నామో అట్లా పెట్టండి. పెట్టిన తర్వాత మనం ఇప్పుడు తెచ్చిన మటన్ బ్లడ్ దానిపైన పెట్టండి. ఎలాగైతే పెడుతున్నామో అలా పెట్టండి. పెట్టిన తర్వాత ఇలా తీసుకొని స్టవ్ మీద పెట్టి ఉడికించండి. అలా బాగా ఉడికించిన తర్వాత ఉడికినట్లయితే తీసి ఒక పాత్ర మీద పెట్టుకోండి. ఇలాగా ఉడికినట్లయితే ఇట్లా ఎట్టయితే ఇప్పుడు ఉడికిందో అట్లా బాగా ఉడికిన తర్వాత దించండి. దించిన తర్వాత ఇలా ఒక పాత్రలో నీళ్లు పోసి దానిపైన బాగా ఎంటికలు చిన్న చిన్న ఎంటికలు ఉంటాయి కదా, అవి పోవడానికి ఇలా క్లీన్ చేయాలి. ఇట్లా బాగా క్లీన్ చేస్తే అవి వెళ్ళిపోతాయి. క్లీన్ అయిపోయిన తర్వాత తీసి ఒక ప్లేట్ మీద ఇలా పెట్టాలి. పెట్టి ఇప్పుడు దాన్ని మనం కట్ చేద్దాం. ఇట్లా బాగా ఉడికింది చూడండి. ఇప్పుడు దీన్ని కట్ చేద్దాం. ఇలా చిన్న చిన్న మీకు ఎంత సైజు కావాలంటే అంత సైజు కట్ చేసుకోండి. ఇలా కట్ చేసిన తర్వాత ఇలా బాగా కట్ చేసుకోండి. ఎర్రగడ్డలు అట్లనే కరివేపాకు, ఇప్పుడు ఒక పాత్ర తీసుకొని దాంట్లో ఆయిల్ పోయాలి. ఫుల్గా కొంచెం ఎక్కువ పోయాలి, మటన్ బ్లడ్ ఫ్రై అది. ఇప్పుడు ఆవాలు వేయాలి. ఆవాలు వేసిన తర్వాత దాన్ని బాగా కలబెట్టాలి. కలబెట్టి బాగా కలబెట్టిన తర్వాత ఇప్పుడు ఎర్రగడ్డలు వేయాలి. మనం కోసుకున్న ఎర్రగడ్డలు, ఇప్పుడు తెల్లగడ్డలు వేసినాము, దాన్ని కలబెట్టాలి. బాగా ఉడికించిన తర్వాత ఇప్పుడు పసుపు వేయాలి. ఇలా పసుపు చాలేదు, మళ్ళా వేస్తున్నాము. పసుపు ఇట్లా బాగా కొంచెం ఎక్కువ వేసుకోండి. ఇప్పుడు కరివేపాకు కొంచెం తక్కువ ఉడకాలి. ఎక్కువ ఉడికితే టేస్ట్ కూడా రాదనమాట. ఇప్పుడు కరివేపాకు వేసినాం కదా, ఇప్పుడు దీన్ని కూడా బాగా కలబెట్టాలి, మిక్స్ చేయాలి.
ఇప్పుడు ఏదైతే మనం కట్ చేసుకున్నామో ఆ మటన్ బ్లడ్ ముక్కలు ఇప్పుడు దేంట్లో పోయాలి. దాన్ని బాగా ఇప్పుడు కలపాలి, మిక్స్ చేయాలి బాగా. ఇలా బాగా కలుపుకోవాలి. ఇప్పుడు పెప్పర్ వేయాలి, టేస్ట్ కోసం పెప్పర్ వేయాలి. టేస్ట్ చాలా బాగుంటుంది. ఇప్పుడు ఉప్పు, సాల్ట్ వేసి దాన్ని మళ్ళీ బాగా కలబెట్టాలి. బాగా కలబెట్టింది. కలబెట్టు. ఇప్పుడు ధనియాల పొడి వేయాలి, బాగా కలబెట్టాలి. మిరప్పొడి, ఇప్పుడు మిరప్పొడి వేసి మళ్ళీ దీన్ని కూడా బాగా కలబెట్టాలి. ఇప్పుడు ఉప్పు చాలేదు కాబట్టి మళ్ళీ మేము వేస్తున్నాము. మీరు ఫస్టే బాగా కొంచెం ఎక్కువ వేసుకోండి, బాగా మీకు సరిపోయేంత. మాకు చాలేదు కాబట్టి వేసుకున్నాం. అంతే, మటన్ బ్లడ్ పెప్పర్ ఫ్రై రెడీ. మళ్ళీ కలుద్దాం ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. ఇలాంటి మరిన్ని వీడియోల కోసం మా స్మార్ట్ బాలు వ్లాగ్స్ ఛానల్ని సబ్స్క్రైబ్ చేసి ఆ పక్కనే ఉన్న గంట సింబల్ నొక్కడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. డోంట్ ఫర్గెట్ బెల్ ఐకాన్. థ్యాంక్ యూ ఫర్ వాచింగ్.